吃可以说小时候都没有吃饱，没发育好，40岁不到，哎，第二次发育了，器官了，各个方面了，生理上了都那个有反应了，身高也长高了，还有这个毛发、体毛了。 大家好，我是王秋库啊，今天来到董老师的工作车间啊，来采访一下他。哎，董老师啊，你今年是多少岁数了？ 我今年65岁，59年的。 听说你小时候这个故事还蛮多的。 小时候确实也很苦的，不是说家里条件不好的苦，是家里有条件的，但是我们做子女的那个很艰苦的。那个时候是计划经济嘛，粮油、豆制品、那个副食品供应都是计划供应的。我们家里自己省下来，父母还供应给人家那个更贫困的，他们那些子女多的，他们给邻居、给朋友。 就是你没享受到这些。 啊，而且他们经常要请客吃饭，就这么一点计划的那些物资，经不起这样那个消耗的，所以我们没有什么那个享受的，没有什么待遇的。 你父母那时候是干什么的？ 我爸的条件收入还不错，他是上海玻璃厂，当时那个时候，玻璃厂的待遇在上海是高收入了。我母亲是居委里弄里的生产组，比较艰苦一点。她为了给家里增加点收入啊，帮人家洗洗衣服啊。但是对我们来说，我们没有得到什么实惠。真的想起那个时候，真的眼泪也流得出来。 你家里是几兄妹啊？那时候？ 姊妹不多，就姊妹三个，上面一个姐姐，下面一个弟弟。 那你小时候有没有问过他们呢？为什么就是很多物资不给家里留一点，全要给别人呢？ 我问过我妈好多次好多次了，我妈一直说不出来。就前2年，我又问了一次，我妈总算给我说了。她说爸爸在外面工作也不容易，他外面有那个社会上面的交际嘛，要请客吃饭啊。但是我妈对我也特别抠，但是我妈也特别喜欢我，因为我不要我妈操心。吃可以说小时候都没有吃饱，如果说吃饱的话，那就是喝粥喝饱了，一会儿肚子就饿了。特别读书的时候，现在说起来也真是也挺可怜的。上课上了2节课，头晕了，吃不消了，就趴在台子上，晕乎乎的，听不进去课的。也可以说，我小时候那个上小学的时候，没有一门功课是背出来的。在这种情况下，我背得出来吗？这个时候的功课没有一门功课及格啊。 那其他同学呢？ 其他同学大多数都考及格的，我不及格啊。 啊，就因为饿的，什么都记不住了。 啊，没脑子。那个时候瘦啊，没发育好，人的那个各方面的器官啊都没长出来，长嘛长了一点，都发育不全。后来工作了以后，那个时候还没长好。 你这个结婚生子大概是几岁的时候？ 27、8岁吧。啊，那个时候觉得不懂事的，人是人与人之间的，我都不懂的，也不知道自己是不是来这个世界上是怎么回事，什么想法都没有，都搞不懂的。就是到下岗了以后嘛，自己做点生意，赚了点钱嘛，自己改善一点生活，自己配了好多的那个中草药了，什么好多的药酒。 那时候几岁了？ 30岁左右，然后到40岁不到，哎，发现自己好像体质改变了，就好像发育了。 40岁啊，第二次发育啊？ 啊，第二次发育了，器官了，各个方面了，生理上了都那个有反应了。身高也长高了，还有这个毛发、体毛了，那个第二性征也那个也都长得那个完善了。怎么说呢？这个东西好说不好听的，这些东西。 对对对对。 可能就是营养好了，在中药自己调理了，也有作用了吧。 就可能40岁之前你也没这么自信，对吧？就是感觉自己没发育好。 啊，这个自信是从哪来的呢？就是从90年代初期，我同事他介绍我一本那个易经方面的，就是周易啊，这个书籍，我看了要将近2年，看下来，然后又看了一本鬼谷子，就从这一个感觉以后，人就开始有了好像是 有了自己思想了。 自己觉得好像是一个正常人了，搞明白了。其他人的这个正常的思维，他们那个记忆力了什么东西啊，我都有了。那个橱柜什么移出来，一看家里的那个霉菌啊，红的、绿的、那个黑的霉菌的东西，它释放到空气里面的孢子，对人的那个健康或许也有影响吧。 那么董老师啊，你妈妈你说前2年突然得了肝癌是吧？啊。听说是房间里面这个霉菌有可能导致的，这是怎么回事啊？ 那个时候我爸已经过世了嘛，然后死了以后，我想那个我妈还活着，帮我妈家里要打扫一下，然后那个橱柜什么移出来，一看家里的那个霉菌啊，那个红的、绿的、那个黑的。 霉菌长什么样子啊？ 一般的霉菌嘛，它就是地上长出来那个像那个棉花一样的那种霉，是吧？ 哦，棉花一样的。 但是我妈家里那个就厉害了，它发绿，也发红，还有发黑的。 有这个像那个恐怖片里面的了，有点。 啊，霉得那么厉害。 他那个房子是很老还是什么？ 就是杨浦区5层楼的。 哦，老公房。 5层楼的那个老公房。 以前没打扫过？ 以前也打扫过几次了，那个时候打扫了有白蚂蚁啦，什么东西啊，但是没有发现霉得什么厉害。 那怎么会有那么多霉菌呢？ 一楼底层嘛，比较潮湿，可能年纪大了，那个通风条件比较差，然后就霉得厉害了。 那么你打扫出来这么多霉菌的话，那空气里面估计都有点霉味啊。 霉菌的东西，它释放到空气里面的孢子，对人的那个健康或许也有影响吧。 那么你母亲是多少岁了？ 对，80几岁了。 那么确诊肝癌到现在有几年了？ 有5、6年了，现在她已经死掉， 哦，已经去世了。 1年多了啊，死掉1年多了。 你妈妈还是说有以前什么肝病或者不良嗜好的？ 没有，以前没有肝病，以前可能有个那个肌瘤啊，也就是脂肪瘤这些东西。 哦，那不影响这个得肝癌呀，对吧？ 啊，肝癌发现了以后，这个肝癌这地方肝区这里这么大一块都是硬的。 都是硬的。 啊，这么大一块，按下去都是硬的，这个地方。后来我弟弟他自己配了一点中药，我这些中药当饭吃，也吃不出后遗症的。然后过了年把年吧，我再按我妈这里这个肝的癌小掉了，变那么小一块了。然后因为是那个新冠，这个新冠造成了我妈那个后遗症就死掉了。得了新冠以后。 哦，不是说肝癌去世的。 不是肝癌去世的， 是新冠去世的。 是新冠。我本来身体老健康的，老虎也打得杀个人，新冠了以后，交关问题了。 那么董老师啊，侬也是有个新冠后遗症的，对吧？ 对啊，新冠后遗症现在还有了。 啥方面？ 现在交关问题了。 侬阳了几趟？ 那么，去年阳一趟，总共阳过两趟。 哦，两趟。身体高头有啥特别勿一样的地方呢？帮原来？ 做点啥个事体就觉着 吃力。 没老早的搿个体力旺盛，后首来个莫名其妙的心梗，一记头心梗了。 哦，心梗。 啊，心肌梗塞。 是比较严重还是啥？ 相当严重啊，心三根血管，我三根侪堵。自家辣辣之前一个礼拜，觉着有点勿大适意，我辣考虑到哪里个医院去看，抽个空，对伐？我现在上班嘛。后头拖了一个礼拜以后，突然之间觉着，就夜里向困觉啊，有点勿大适意，想想勿对，就自家拨医生催催，拨搿个病历卡拿出来。再想想，可能也勿至于介严重吧，又坐脱歇。结果坐脱歇以后，越来越勿对了。阿拉老婆搿辰光就发现我哪能回事体啊？侬辣做啥？我讲，我想去看毛病啊。伊讲半夜里看啥毛病？我觉着勿大适意。我讲，喊120伐。我搿辰光还可以，我往外头跑，伊120打好了，我跑出去了。跑到马路边浪向勿对头了。搿辰光一记头就发现喘了，人喘了，搿个好像透勿过气来了，搿能介喘了，喘了嘛，我蹲辣海，蹲辣海一歇歇，120也到了。搿辰光半夜里向，搿个3点钟往里，3点钟了，车子到了，到了，马上就到车子高头，搿个测量血压，测量血压已经量勿出来。 搿危险了。 有辰光测量是190几，有辰光200多点，再有辰光上头就测勿出来。 哦，介高了已经。 那么医生讲，也勿要烦了，车子高头也勿要弄啥个了，直接打只电话到医院里向，叫伊拉搿个 准备好了。 重症监护搿个床位准备好。问我到哪里个医院，我讲最近的一个第十人民医院，直接到里向抢救室，抢救了4天。4天啊？ 抢救了4天，4天抢救好，叫我搿个转到迭个监护室。 哦，监护室。 监护室我跟要求转到病房里向，下半天转到病房里，到第二天早浪向我要求医生帮我测量血压。医生一量，196，帮我量血压个医生面色也变脱了，老紧张啊。马上就组织了一个几个医生过来，拿我搿个各个仪器了啥物事了，搿个管子了啥物事侪弄好了。 侬搿趟是辣辣第一趟阳个之后了， 是？是第一趟阳个辰光，阳好了没多少辰光。 那么后头呢？医生就建议侬要搭支架了。 哎，装了只支架，装了只支架以后，我自家一直注重自家保养。后头就第二只支架没装，还有一只血管个多75%，辣辣医学高头讲也要装支架个，就是医生讲上铺我吃勿消。后头我自家保养一直坚持到现在。 侬没醒港之前搿心脏高头有啥问题伐？还有血压高头有啥问题？ 血压一直有点勿大正常了，有辰光高，有辰光勿高。所以我自家没保养，搿个毛病自家做出来也有关系。 搿侬之前哪能勿注意保养呢？ 有辰光就是看小说了啥个了，看得比较晏，还有一点嘛，搿个心理嘛，可能也有点问题。想想嘛，搿个做人也没啥意思嘛，过一天算一天，搿个侬想哪能个活嘛就哪能活。老酒嘛就搿能个没控制。 侬吃啥老酒了？ 我侪吃个，黄酒、白酒、葡萄酒。 侬一顿吃多少？ 一顿嘛吃个半斤，一天吃两顿。半斤搿个一口头搿个吃下去也没啥个。 哦，一口头吃下去啊？哎哟，侬辛苦了。 有辰光嘛，半斤就分个两三口就让它吃脱了。 搿侬香烟吃勿啦？ 香烟勿吃个。 哦，香烟勿吃。 退休工资，平常个生活已经是绰绰有余。 绰绰有余。 一方面，自家还想买一套房子。 葛么爷叔，侬之前是蹲啥单位上班啊？是？以前服装厂，上海红艺服装厂，辣辣大八市搭。 侬今年是65岁了，侬搿个退休工资有多少啊？ 退休工资5500多了。 工龄多少年啊？有？ 工龄30年没。 侬搿退休工资侬觉着还可以伐？这个月？ 可以，我相当满意了。 哦，是伐？ 搿个是享个共产党个福利。 啊，那么侬今年65岁了，应该讲5500块退休金嘛，应该讲日常开销应该是足够打脱了。搿哪能还现在辣上班呢？辣辣物业里向？ 搿个退休工资，平常个生活绰绰有余。 绰绰有余，对个。 也可以讲，侬勿是迭个外头搿种个乱七八糟个事体，搿个正常个生活是吃勿脱用勿脱了。 对对对。 至于打工搿个事体呢，一方面自家还想买一套房子。 侬勿是昆山有一套房子了吗？已经。 昆山房子是就是借了贷款，想搿个再做个几年嘛，贷款还脱点。 啊，侬讲个再买一套，就是侬现在搿套昆山房子辣还贷款，每号头还多少钞票？ 还6000多块。 侬讲退休金搭进去了，要再高1000多块了，所以侬就继续辣上班了，就是。搿侬现在辣物业里向是主要做啥事体呢？ 具体管点搿个就是水啦、电啦搿方面物事。还有开锁啊，因为搿个物业有的搿个客房部啦，有的搿个叫民宿啦啥个。 哦，酒店。 是啊，常常有的伊拉没带钥匙啦啥个。 像侬一天要上班多少辰光？ 8个小时。 侬要管多少层楼啊？要？ 还可以，管个物事嘛，我讲范围是蛮多个，水咯、电咯、空调咯、锅炉咯，范围比较多，但是实质浪向还是比较轻松个。伊交关物事现在自动化程度比较高。 啊，葛么侬搿工资好透露一下伐？ 工资， 侬讲勿大方便，我就算了。 啊，工资嘛，应该还是蛮满意个，跟退休工资加起来也勿少了， 也勿少了。 有得1万多了。 哦，1万多了。 1万多了。 哦，像侬搿岁数周围啊，还辣上班个多伐？65岁了。 好像勿大多，多数侪勿想做了吧。作为一个技术工种啊，以技术为主，到体能啊、体力方面倒勿是啥个老主要个。 哦，对对对。 所以讲还能够胜任个。如果是体力嘛，肯定是 搿肯定勿来三， 搿个生过新冠以后，搿体能肯定是吃勿消。 对对对。葛么像㑚屋里向人支持侬伐？现在出来了上班？ 囡儿有辰光劝劝我，劝劝我，算了，勿要做了。囡儿对爷也是老孝顺个。 对对。